শাহিন চাচা, কিতা বা হুদার খানো লামলায়, কুনতা বুঝলাম না, বুঝছি। মাছ, যত মাছ আছিল ভাই, ইতা তো তুমি তাইন দেখরাম লামি আরো কুফা লাগাইছো। তারপর আমরার অত্র এলাকার পঞ্চায়েতর ছোট বড় সব আছইন ইখানো। তারা আর যেহেতু আমরার একজন মুরব্বী, মসজিদ কমিটির। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা, দেখি আজকে আমরা কাঙ্ক্ষিত সেই মাছ ইগু পাইনি। Welcome to Sylhet to London. দেশ এবং প্রবাস এই মুহূর্তে যারা এই ভিডিওটা দেখবা, আপনারা সবরে জানাই সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, ইটা অইলো গিয়া গোলাপগঞ্জ থানা, নিমাদল মুকাম বাজার, দারুস সালাম জামে মসজিদো মাছ মারা অর পুকুরো। সো আপনারা দেখতা পাররা, ইখানো কিন্তু আমরার ই পুষ্কুনিটাত অনেক মাছ আছিল আগে, বুঝছইন নি? সো এখন আসলে ই ধরনর মাছও নাই, কারণ আগর তো ই জমানাও রইছে না, মাছর জমানাও রইছে না। আর দেখতা পাররা আপনারা, প্রচুর পরিমাণে ফেনা রইছে, ফেনার কারণেই মানে একটু প্রবলেম অর। আর ইনো কিন্তু দর্শক অকল আছইন, মোটামুটি পঞ্চায়েতরও মানুষ আছইন। আর এরা কিন্তু আবার ফলর শখিয়াল মানুষ। অউ দেখরা নি একজনর মাথা উতা চুল গেছেগি, তাইন আবার ফলর শখিয়াল মানুষ। তাইন ফলো দি মাছ মারতে, তাইন রাশিও বালা ফলর, মাছও মারতা পারইন। আর অউ আরো জন আছইন বিদেশি, অউ বিদেশি একজন আছইন, তাইনও মাছ মারার লাগি খুব ডাট। আইজ 4-5 দিন ধরি তাইনও লাগাইছইন আমসইল মাছ মারতা। তো আপনারা দেখতা পাররা খুব সুন্দরভাবে ইটা অর। আপনারা দেখউক্কা, উপভোগ করউক্কা। খুব সুন্দর মাছ। এখনো কিন্তু আমসইল লইছইন না। সো বুঝরাম মাছ কি পরিমাণে আছে। বুঝছইন নি? আমরার ইমাম সাব হুজুরও আছইন। আমরার ইমাম সাব হুজুরও আছইন, আমরার এলাকার আরো গণ্যমান্য ব্যক্তিবর্গ আছইন। আর ইতার ফেক দি টাইটি করিও না। হ্যাঁ, বিশেষ মাছ থাকউক আর না থাকউক, ফলো কিন্তু আছে। ফলো আছে, জাল আছে, মানষে কয় না নি বুলে যুদ্ধ অউক আর না অউক, অস্ত্র কিন্তু আছে আমরার লগে, অস্ত্র, গুলা, বারুদ, কামান আছে আমরার লগে। অউ একজন থাকইন আপনার বাংলাদেশ টু ওমান এবং বিভিন্ন রাষ্ট্রত যাইন, তাইন মাছ মারার লাগি খুব শখিয়াল। আর অউ একজন ফলো বিশেষজ্ঞ আর কি, বিশেষ করি আমরা ফলো বিশেষজ্ঞ কই তানরে। তারার ফলর ভিতরে খুব বেশি মাছ হামায়, আরও যত ফলো পাওয়া যাইন, অউ সময় খুব সুন্দর ফলো বাইতা পারইন, ফলর কন্ডিশনও জানইন। আর বিশেষ করি ফলর একটা রাইস থাকা লাগে, ফলো বাওয়ার একটা মানষর রাইস থাকা লাগে। তো তানর কিন্তু রাইসও কিন্তু বালা, বাম্পার রাইস আছে। মাছ উছ নাই নি বা? বুঝছি, হুরু মাছ আছে, জাল উল বাইলাও। আর ইয়ে করিলাও। ইটা মসজিদ আপনার নিমাদল মুকাম বাজার, গোলাপগঞ্জ থানাধীন চাইনা লক্ষ্মীবাসী ইউনিয়ন ফোর্সেস, ইটা দারুস সালাম জামে মসজিদ। অল্প কদিন আগে রঙর কাজ আরম্ভ অইছে। সাইডে কিন্তু প্রচুর পরিমাণে, আমরা কই উরি, শুদ্ধ ভাষায় কইন শিম, তো আমরা কই উরি গাছ, বুঝছইন? তো আমরার ই অঞ্চলো মোটামুটি গোলাপগঞ্জর পশ্চিম সাইডে, বিশেষ করি 4 নং লক্ষ্মীবাসা ইউনিয়নর প্রচুর জাগাত বা দেখা যাচ্ছে লক্ষণাবন ইউনিয়ন সহ, বাদেশ্বর ইউনিয়ন সহ বাক্কা কয়টা জাগাত উরির কিন্তু বাম্পার একটা ফলন অয়, বাম্পার একটা ফলন অয়। সো ই ফলনটা কিন্তু বিশেষ করি অখন শেষ অইগেছে মোটামুটি উরির সিজন, আপনারা দেখতা পাররা, অউ দেখউক্কা। অউ দেখরা নি উরি। মোটামুটি অউ মেঘ দিছিল কয়দিন আগে, এর লাগি ধরছে খুব সুন্দরভাবে। ইয়েটা আছে, ইটা কিন্তু মসজিদরও জাগা। আর আরকজন মানষে খেত করছইন। এরা নি মানুষ, এরা সব উপভোগ করার লাগি আইছইন। আসলে এক সময় মসজিদর ফুরকির প্রচুর মাছ আছিল, আর ই বছর মসজিদর পার একটা ভাঙ্গায় অনেক মাছ মেঘর লগে লগে বাড়িয়া গেছে। আপনারা দেখতা পাররা, আমরা আগেও কইছি বুলে আমরা মাছ থাকউক আর না থাকউক, ফলো কিন্তু যথেষ্ট পরিমাণে ফলো আছে। অউ দেখউক্কা, আপনারারে দেখাই, ফলো আছে। ইখান কিন্তু বাম্পার একটা ফলো। ফলোওয়ালা, ফলো বাইতা পারইন কে কে, আমরারে জানাইবা। কারা কারা মাছর রাইস বালা আছে, মাছ মিলে। গাঙ্গো গিয়ালে, খালো গিয়ালে, বিলো যখন ফলো বাওয়াত যাইন, আপনারা যারা যারা মাছ মারতা পারইন, সবে আত তুলা দি দেখাইবা আমরার সিলেট টু লন্ডন পেজরে, পরিবারে। আর ইনশাআল্লাহ আপনারা লগে থাকবা। আর আমরা সবসময়ও চাই, সিলেট টু লন্ডন পরিবারেও চায় সবসময় মানুষরে বিনোদন দেওয়ার লাগি। আমরা তো সবসময় বিনোদনমূলক জিনিস, তার বাদে সমাজে আমরা যেগুলা, আমরার সিলেটের আঞ্চলিক যেগুলা বিষয়, এগুলা আমরা তুলিয়া ধরার চেষ্টা করি। আপনারা আমরার লগে থাকবা আর দোয়া করবা, আর সিলেট টু লন্ডন পরিবারর লগে সবসময় like, comment, share করিয়া আরো জনরে দেখার সুযোগ করি দিবা। বুঝলাম না রে, ও কুফা লাগি গেছে, তুমি তাইন লামায়। বুঝলাম না, মাছ উছ নাই দেখি। কুন্তা তো মিলের না বা। সম্মানিত ভিউয়ার্স, আপনারা সবে দেখতা পাররা। আর আসলে কিন্তু দুঃখজনক অইলেও, মানে, যুদ্ধ তো চলের অইলে মাছ তো মিলের না, কুন্তাও মিলের না। এখন কিতা অইলো? আর সবথেকে বড় জিনিস অইলো গিয়া, পলো কিন্তু যথেষ্ট পলো আছে, তিনখান চাইরখান পলো আছে। পলো যারা যারা বাইতা পারইন, আপনারার লাগি ঠিক আছে। আর আসলে আমরার সিলেটর একটা ইতিহাস ঐতিহ্য, সিলেট বিভাগর অনেক মানষে যারা বিদেশ বাড়ি আছইন, আমার ভাই বইন যারা আছইন, যারা বিভিন্ন দেশো, ইউরোপ সহ, লন্ডন, আমেরিকা সহ বিভিন্ন রাষ্ট্রত অবস্থান করে, আমরার সিলেট টু লন্ডন পেজর অনেক ভাই বইন অকল আছইন, অনেক ভিউয়ার্স অকল আছইন, যারা এই বিশেষ করি ওগুলারে আর কি, যারা আমরার দেশো থাকতে অনেকে পলো বাইয়া গেছইন। আমরা সিলেট গোলাপগঞ্জর অঞ্চলে আমরা কই পলো বাওয়া, জানতাম না সিলেট অন্য অঞ্চলে কোনটা কইরা জানতাম না। মসজিদ নিমাদল মুকাম বাজার দারুসালাম জামে মসজিদ, আপনারা দেখতা পাররা। মসজিদটা কিন্তু অল্প কিছুদিন আগে রং করা অইছে, আর কিন্তু মসজিদর কাজও বাকি রইছে। দোয়া করবা আল্লাহ যাতে মসজিদর কাজটা সম্পন্ন অয়। আরও কিছু কাজ আছে, যেমন পুষ্কুনির কাজর লাগিও কিন্তু এই দক্ষ সাইডর ফারর লাগি প্রবলেম আছে, বা আরও আমরার হাউজর লাগি প্রবলেম আছে, বা বিভিন্ন জিনিসর লাগি প্রবলেম আছে। আপনারা সবে দোয়া করবা যাতে এই মসজিদর সবে অনুদান করইন এবং আমরার অত্র এলাকার অনেক ভাই বন্ধু, বাপ চাচা, মোটামুটি আমরার অত্র এলাকার বহুত মানুষ আছইন, বিভিন্ন দেশর বিভিন্ন রাষ্ট্রত আছইন, London, America, Canada, Spain, বিভিন্ন রাষ্ট্রত আছইন আমরার অত্র এলাকার মানুষ, মিডল ইস্ট, আপনার আরব আমিরাতও অনেক মানুষ আছইন। আল্লাহর রহমতে আপনারা সবর দোয়ায়, এই সাইডে আপনার নিমাদল মুকাম বাজারও আপনার হযরত শাহ কুতুবুদ্দিন, হযরত শাহজালাল শাহ পরান রহমতুল্লাহ আলাইহির 360 আউলিয়ার অন্যতম ওলি হযরত শাহ কুতুবুদ্দিন রহমতুল্লাহ আলাইহির স্মৃতি বিজড়িত আমরার অত্র এলাকা। আমরার অউ যেখানে গেইটর সামনে সুজা হউ সাইডে লগে মাজার। আর মাজার, বাজার, মসজিদ, মাদ্রাসা, আমরার মাজার শরীফ, বাজার কিন্তু একত্রে। তো আমরা কিন্তু আল্লাহর গেছে এদিক দিয়া আমরা খুব ভাগ্যবান, আমরার যোগাযোগ ব্যবস্থা আল্লাহর রহমতে আমরা খুবই ভালা। হয়তো আমরা একটা প্রবলেমর মাঝে আছি, আমরার এই অঞ্চলো গ্যাস নাই, গ্যাসর লাগি আমরা একটা প্রবলেমো আছি। অথচ আমরার দুঃখর বিষয় অইলো গিয়া, আমরার আতো নাগারও কিন্তু একবারে গ্যাসটা প্রায় 3-3.5 কিলোমিটার অইতো নায়, কৈলাসটিলা গ্যাস, গোলাপগঞ্জর গ্যাস রাইজার। কিন্তু সব থাকি বড় দুঃখজনক বিষয় অইলো কি, আমরার অত্র অঞ্চলো কিন্তু গ্যাস নাই। অনেক মানষে এই গ্যাসর লাগি অনেক প্রতিবাদ করিয়াও কিন্তু কাম অইছে না। সো আসলেও আমরা আসলে এমন এক হতাশভাবে আছি। সো আমরার লাগি দোয়া করবা, যাতে করি আমরা বাকি এই গ্যাসর যে সমস্যাগুলা আমরা যাতে আল্লাহ তাআলা আমরারে আল্লাহর কুদরতিভাবে করইন। এবং অনেক বইনাইনও আছইন কিন্তু ইতা পলো উলো বাওয়া দেখা খুব ভালা লাগে। বিশেষ করি আমরারে অনেকেউ কইন, অনেক প্রবাসী ভাই বন্ধু অকলে কইন, বিশেষ করি আমরার প্রবাসী ভাই বন্ধু অকলে অনেকেউ কইন যে পলো বাওয়া বা বিশেষ করি আমরার যে সিলেটর যে আঞ্চলিক যেগুলা বিষয় বা ইতিহাস ঐতিহ্য যেগুলা, এগুলারে দেখার লাগিয়া অনেক সময় অনেকে ভালা লাগে বা অনেক সময় অনেকে ইয়ে করে। তো সম্মানিত ভিউয়ার্স, আপনারা কিন্তু দেখতা পাররা খুব সুন্দরভাবে ইয়ে চলের। তো আসলে, ও বা, জাল দি বাইলাও বা, বুঝছি, ইতা মাছ নাই, পলোর মাছ নাই। আপনারা দেখতা পাররা যে পলো বাওয়ার তো মনো করউক্কা বড় মাছ, যেটা বড় মাছ কিন্তু নাই। আগে কিন্তু প্রচুর মাছ আছিল। এই পুষ্কুনিত আমরা বুঝো দেখছি, আমি মসজিদো, আমরা এই পঞ্চায়েতর মসজিদ প্লাস এই মসজিদো আমি লেখাপড়া করছি, বাট এই মসজিদো অনেক ইয়ে আছে। তো এই জুয়াত আগে কিন্তু প্রচুর পরিমাণে জুয়া আছিল, মাছ আছিল। বিশেষ করি অউ যে ফাটটা দেখরা আপনারা, ওই দেখউক্কা, টোটাল অঞ্চলে কিন্তু বন রইছে। দেখরা নি? ওই দেখউক্কা। আর এই সাইডে দেখউক্কা খালি উরির, এই সাইডে মানে আমরা কই উরি, আপনারা কইন শিম, শুদ্ধ ভাষায় শিম। আর জানতাম না সিলেট কোন বিভাগো বা বিশেষ করি কোন থানাত ইটারে কিতা কইন। সো আমরা কই উরি। সো ইখানো মাঝে উরির কিন্তু বাগানর অভাব নাই। অউ আছে কদুর বাগান। দেখরা আপনারা। আর অউ সাইডে কিন্তু রাস্তা একটা আছে, খুব সুন্দর রাস্তা। তো ইনশাআল্লাহ ভিউয়ার্স, আপনারারে রাস্তা ওটা দেখাইমু ইনশাআল্লাহ আমরা, বিশেষ করি আপনার মেঘর সময়, মানে গ্রীষ্মকালীন সময় এই রাস্তাটার চতুর্দিকে সবুজে শ্যামলা থাকে, খুব সুন্দরভাবে পরিবেশ থাকে, আপনারা দেখতা পারবা। সিলেট টু লন্ডন পেজর লগে সবসময় থাকবা। আর সিলেট to London page এমন একটা প্ল্যাটফর্ম, এমন একটা পেজ যেটা গরিব দুঃখী মেহনতি মানুষর বন্ধু, এবং বিশেষ করি এই সিলেটর ইতিহাস ঐতিহ্যরে এবং সিলেটর বিভিন্ন দর্শনার্থী জিনিসগুলা, বিশেষ করি সিলেটর একটা রাজনীতিক মুক্ত একটা সামাজিক একটা চ্যানেল। সো ইটার মাঝ থাকি আপনারা সব কিছু দেখতা পারবা। সো আপনারা অবশ্যই সিলেট টু লন্ডন পেজর লগে like, comment, share করি থাকবা এবং সিলেট টু লন্ডন আপনার ইউটিউব চ্যানেল আছে, ইউটিউব চ্যানেলও আপনারা সাবস্ক্রাইব করবা।